前講下，唔好咁樣啊！freelance 就係冇穩定，但係你又可以隨時做自己想做嘅嘢啊嘛。係，陣間我哋過到香港嗰邊咧，去個機場嗰度個碼頭咧，攞翻啲行李咧就再出現一次嘅。香港呢啲上網查咯。En bagajdan dikkatinizi alınız. Yolculuğunuzun iyi geçmiş olduğunu umuyor ve sizlerle yeniden karşılaşmayı diliyoruz. Hola, ¿cómo estás? 我從來未試咗過，我邊家度。好好啊，好地道，你過嚟撩下妹妹啊！我邊家度。瞓咗超多，瞓咗24個鐘，覺得自己。咩啊？第一件事想沖涼。就會揸呢一張火車飛上去。83、85，總之80幾喺中間嗰兩行嘅。卡22。卡22啊，呢個位。22號車廂。It's very good. I've never been in Macau. I've been there. 我咪應該揾隻識路嘅人接。如果你太輕啦你。We will do everything we can to you, in order you feel welcome and you feel loved. Thank you very much. Thank you very much. Thank you. こんにちは。我哋個廣告啊！耶，這是我們的信。我想要拍你們，但是我拍不到，好煩。就是從昨天晚上到達這個城市，然後就對啊，早上一覺醒來，對我真的在這個城市，然後在這個房間裡面，然後就現在又看到了劇場，更實在。對，我們要演出了，然後看到海報，對，有日期，對，一切都是真實的。得意啊！呢個地方即係佢觀眾席又斜又多咁，變咗頭先我睇嘅時候坐喺前面同後面望埋，好似個感覺好唔同咁咯。還是說廈門劇場蠻大的，就給我感覺比我預期的要好很多。要不然那個整個場人會覺得好像看不太清楚，到底是看你還是看楊浩。